দোয়া করউক্কা, আল্লাহ যেন আমাদের দাম্ভিক মস্তককে নত করে দেন। আমরা যেন মাটির মানুষের সাথে মাটির আসনে বসতে পারি। যে আপনারা বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ ওটা পড়াইবা। ইটা পড়াইতে অইলে এর সাপোর্ট 11টা সাবজেক্ট আছে। এই সাবজেক্ট সম্পর্কে নাহু সরফ অইলো 1 নম্বর। এরপরে আসমাউর রিজাল, তাজকিরাতুল হুফফাজ ওটা পড়লে পাইবা। সাহাবায়ে কেরামর হালাত, রাবি অকলর হালাত, বিভিন্ন মুখতলিফ জিনিস প্রাসঙ্গিক যেগুলা আছে, পড়িয়া দেখা যায় কোনো এমন এক কঠিন বিষয় আইছে যে একটা সমাধান পাওয়া যায় না। উস্তাদ জীবিত থাকইন, তানে গিয়া জিগাইলে আল্লায় তানে ইলিম দিছে। আমরা আটকিলে আমার ওয়ালিদ সাবরে গিয়া জিগাইতাম, মাঝে মাঝে পানির মতো কইয়া দিতা। বেমার বউত কিসিমের মাঝে একটা অইলো জানি না যেটা, ইটা জেহালত অইলো বড় বেমার। দোয়াই কিতা, যেইন জানইন তানে জিগানি। ইখানে যারা বিশেষ করি পাগড়ি পাইরা, মা বাবারে ভুলইন না। সেই গ্রাম বাংলার ও নদীর কিনারা, পাহাড়ের কিনারে, হাওরের কিনারে, কবরে কবরে ভরা। মা বাবা আমাদের কোলে কাঁধে করে মানুষ করেছেন, এত পরিশ্রম করেছেন, কি দিলাম তাদের? কিছুই দিতে পারিনি। এখন রব্বে করিমে যে দোয়া কইয়া দিছইন, এই দোয়া আমরা করমু। আর প্রত্যেক দিনও কিছু ইসালে সওয়াব, সওয়াব রেসানোর লাগি সদকা খয়রাত করা, এটা দরকার। أعوذ بالله. رب ارحمهما كما ربياني صغيرا. আমিন ইয়া রাব্বাল আলামিন। একটা খেয়াল পাক্কা থাকা দরকার যে আল্লায় আমারে যখন দিনি ইলিম দিছইন, তে আমি কোনো না কোনো পার্ট টাইম হোক, ফুল টাইম হোক, দিনি কোনো দরসগার সাথে জড়িত থাকতাম। আরেকটা আমার এমন খেদমত অইবো যেটা দুনিয়াতও কাম আইবো, বরজখও কাম আইবো, হাশরর ময়দানও কাম আইবো। ইলিম। যে সাবজেক্টও আপনে গছিবা, পড়িবা, ইটার উপরে কিছু পড়াশোনা করা লাগে। নাই, অই গেছে, অই গেছে, অই গেছে। আমিও তো গাট্টা চেয়ারও বুঝতাম পারি না। গাট্টা চেয়ারও বুঝা যায় যেমন কিতা করে কি, এর লাগি জেলা মানুষ আছে। এই যে ইটার আগা কাটা যে, আগে আমার ওয়ালিদ সাব থাকতে ফ্লাড অইলে হুকুম দিতা, দিনের পর দিন, রাতের পর রাত আমরা নৌকাত থাকতাম, মানুষের দ্বারে দ্বারে ঘুরতাম। কোনো জায়গাত গিয়া দেখি যে কয়েকজনে প্লেট লইয়া আন্দারির মাঝে উবা অইছইন, এরপরে আমারে জিগাইতরা তারা, তাইন আইতা না, উপাস। এইসব খেল খেলাইছি, দেখলাম, পরে দি এলান দেওয়া ইটা অইলে এক তকব্বুরি আইবে। ও আকলাম মিয়া এক মেস্তুরি আছলা, কইন, "ওকে আরি আনো আর আগা কাটিল।" এখন যত বাইরে আগা কাটাই, ভিতরর যে কুমড়া, এগুলো তো ডাইল অয়। দোয়া করউক্কা, আল্লাহ যেন আমাদের দাম্ভিক মস্তককে নত করে দেন। আমরা যেন মাটির মানুষের সাথে মাটির আসনে বসতে পারি। দিনি খেদমত, যে বিষয়ে পড়াইবা, ইটার উপরে কিছু পড়াশোনা। আপনে নাহু পড়াইরা, নাহুর কত সুন্দর শরা আছে, প্রাসঙ্গিক উর্দু, ইংলিশ মিডিয়াম আরো যে অকল আছে, অউ সাবজেক্টর উপরে পড়াশোনা করবা। পড়াইতে সময় একটা ভুল অইগেছে, কইতা আছিল ইবনে মাসউদ রাদিয়াল্লাহু আনহু, কইলিছইন ইবনে আব্বাস রাদিয়াল্লাহু আনহু। কুনু শরম নাই। পরর দিন কইবা, আমার ইনো একটা তাসামু অইগেছে গি, আসল বিষয় অইলো অলা। ইলমর কারবার। বই একটা লেখছইন, এসে দেখা গেছে একজনে গলত ধরে, সত্যি গলত ধরিয়া থাকইন যদি, তে আপনে ইসলাহ করিলা, বাবা, ইসলাহ অইগেছে গিয়া। নাইলে অউ টুমা লইয়া আর লেখালেখি অইতো না, খালি অউ টুমা লইয়া দরবারো যাইবা গিয়া। হাদিসে মোবারক, আল্লায় তৌফিক এনায়েত ফরমাউক্কা যে আপনারা বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ ওটা পড়াইবা। ইটা পড়াইতে অইলে এর সাপোর্ট 11টা সাবজেক্ট আছে। এই সাবজেক্ট সম্পর্কে নহ সরফ অইলো 1 নম্বর। এরপরে আসমাউর রিজাল, তাজকিরাতুল হুফফাজ তা পড়লে পাইবা। সাহাবায়ে কেরামর হালাত, রাবি অকলর হালাত, বিভিন্ন মুখতলিফ জিনিস প্রাসঙ্গিক যেগুলা আছে, পড়িয়া দেখা যায় কুনু এমন এক কঠিন বিষয় আইছে যে একটা সমাধান পাওয়া যায় না। উস্তাদ জীবিত থাকতে তানে গিয়া জিগাইলে আল্লায় তানে ইলিম দিছে। আমরা আটকিলে আমার ওয়ালিদ সাবরে গিয়া জিগাইতাম, মাঝে মাঝে পানির মতো কইয়া দিতা। বেমার বউত কিসিমের মাঝে একটা অইলো জানি না যেটা, ইটা জেহালত অইলো বড় বেমার। দোয়াই কিতা, যেইন জানইন তানে জিগানি। আল্লাহ রব্বে করিমে আমরারে আমরার মাই বাবা সওয়াব রেসানি করার তৌফিক এনায়েত করুন। আজকের এই মহফিলের সাথে শুনছি জড়িত আমার ওয়ালিদ মোহতারাম হযরত ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহি সওয়াব রেসানি। এখানে যারা বিশেষ করি পাগড়ি পাইরা, মা বাবারে ভুলইন না। সেই গ্রাম বাংলার ও নদীর কিনারা, পাহাড়ের কিনারে, হাওরের কিনারে, কবরে কবরে ভরা মা বাবা আমাদের কোলে কাঁধে করে মানুষ করেছেন, এত পরিশ্রম করেছেন, কি দিলাম তাদের? কিছুই দিতে পারিনি। এখন রব্বে করিমে যে দোয়া কইয়া দিছইন, এই দোয়া আমরা করমু। আর প্রত্যেক দিনও কিছু ইসালে সওয়াব, সওয়াব রেসানির লাগি সদকা খয়রাত করা, এটা দরকার। أعوذ بالله. رب ارحمهما كما ربياني صغيرا. আমিন ইয়া রাব্বাল আলামিন। প্রত্যেকে যারা নাই, মা বাবার কবরর বায় খেয়াল করো। رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, আমরা মা বাবার হক আদায় করতাম পারছি না, দুনিয়াতে গেলে। হাশরের দিন, ونفخ في الصور ذلك يوم الوعيد। লক্ষ কোটি মানুষ এক ভয়াল মাঠে। সেই দিন তোমার হাবিবে মুকররম হাউজে কাউসারের কিনারে আমাদের মিলিত করিও। وأسقنا بكأس الأوفى شربة هنيئة مريئة لا نظمأ بعدها أبدا। আল্লাহ, আমরা সবরে নসিব ফরমাও। ইলমর মাঝে ইলমে নাফে আছে, আর ইলমে সাংঘাতিক আপনারে শেষ করি দিব, এলে ইলম আছে। ও জমজমর পানি খাইতে এই দোয়া অকলে মুখস্থ করি, হাজি সাবর বার সাইন জানি যে যদি আমার চাচা হজতে খাইলা, তে দেইনতে পানি ফুরাইয়া ও দোয়া পড়ো। পয়লা নম্বর অইলো, اللهم إني أسألك علما نافعا। ইলমে নাফে আল্লাহ তাআলা দিতা। ইলমে নাফে। রিসার্চ করতে করতে ইলম দিয়া দেখলো, আলী রাদিয়াল্লাহু আনহুরে কতল করিলে এর থাকি বড় আর কুনু সওয়াব নাই, এও তো আছে। এরপরে করামতিয়ে দেখলো, এমন ইলম তারে দেওয়া অইলো ইবলিসর তরফ থাকি, যে হজরে আসওয়াদ ভাঙ্গিয়া লইয়া গেল। ওভাবে ইলম যে একটা ক্ষতিকর, পড়উক্কা আপনে, আপনে ক্যাপিটালিজম পড়উক্কা, কমিউনিজম পড়উক্কা, হিন্দু শাস্ত্র অকল পড়উক্কা, গুরু নানক পড়উক্কা। অনে একটা ভুল ধারণা, গুরু নানকর পরে ফরিদে সানি যিন আছলা, বাবা ফরিদ গঞ্জে শকর, কয়েকশো শ্লোক তারা তান ওগু আমল করতা। আর একজন আছলা তারার মাঝে পীর, এক মাজারো গিয়া ঘন্টার পর ঘন্টা মোরাকাবা করতা। এর মানে ইখান নায় যে আমরা শিখ অইযিতাম। শিখ সম্পর্কে ধারণা রাখতাম যে এরা হিন্দু নায়, হিন্দু আলাদা ধর্ম, শিখ ধর্ম আলাদা। ওলা এই জিনিস সম্পর্কে, মতবাদ সম্পর্কে জানবা, নিজর পথরে আর অইন্য জানি, আকিদা ঠিক রাখবা। যদি আকিদার মাঝে একজনে এমন ইলিম হিকাইলো যে শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি বা সৈয়দ আহমদ বেরলভী রহমতুল্লাহি কুধারণা দিলাইল, তে আপনার সনদ ইখান পাগড়ি টাগড়ি কুনটা কামাইতো নায়, কত কামি অইবো। ওগুলো ওকে আল্লাহ কইন জানি, ربنا لا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رءوف رحيم। ইনো আমরা বইতাম, আমরা সাব কেবলা রহমতুল্লাহ আলাইহির খান্দাত বিনীতভাবে মহফিল অইতো। তান চেহারা চাইতাম যে এমন এক ব্যক্তিত্ব যার দ্বারা এই দুনিয়া আবাদ অই গেছে। আরো মুরব্বী অকল বইতা, একজনর নাম কইলে আরো জন বাদ পড়ি যিবা গিয়া। অনেক আজকে দুনিয়াত নাই, কিন্তু ই দরসগার খেদমত যে করিয়া গেছইন, ইনশাআল্লাহ আল্লায় তানরে হউ জাহানো জাযায়ে খয়ের এনায়েত ফরমাইবা। আমরার দোয়া রইল, তাইন যে বংশধর রাখিয়া গেছইন, এরার দিলো আল্লায় অউ দরসগার মহব্বত আল্লায় দিলর মাঝে পয়দা করি দেউক্কা, খেদমতর পিয়াস পয়দা করি দেউক্কা। নিজর বাচ্চাইন্তরে অকলা খাঁটি দিনি দরসগার মাঝে তালিম দিবার আল্লায় খেয়াল দিয়া দেউক্কা। উস্তাদ অকলর মাঝে অনো কুটি মুটি ইয়া বই দিতাম, ওনার শামসুদ্দিন সাহেব গয়রো, আরো উস্তাদ অকলর কথা ইয়াই যায়, গেছইন। আপনারারে পড়াইয়া গেছইন, علم ينتفع به, ইটার সওয়াব তান উপরে পৌঁছে ইনশাআল্লাহ। আল্লায় যারা গেছইন গি, তারার লাগি দোয়া করবা, আমরা যারা আছি, আমরা থোড়া দুরূদ শরীফ পড়িলাইমু, পড়িয়া দোয়া করিলাইমু। আজকে কার্যক্রম কিতা কইন জানি? সামনে আশুরা, এখন আশুরার কোনো ওয়াজ করিয়ার না। পাগড়ি যে পাইলা, ই সম্পর্কে আপনার ইলিম হাসিল করা দরকার। যে আশুরার দিন বয়ান করইন, তে কিতা বয়ান করলে ভালা অইবো? সাব কেবলা মন্তকবুস সিয়রর সুন্দরভাবে লেখছইন যে 10 জন নবীরে যে আল্লায় মায়া করছলা, আপনার বয়ানর মাঝে সংক্ষেপে আরোটা থাকলে ভালা। আর কারবালার ঘটনা যেটা সহিভাবে এমনভাবে বয়ান করতা, মানুষর দিলর মাঝে আহলে বাইত আর শুহাদায়ে কারবালার মহব্বত আল্লায় দিয়া এজিদ করে বার করি দিতা। হ্যাঁ, অলা উদ্দেশ্য রাখবা যে বয়ানর সময় এজিদরে গালিগালাজ বেশি করা দরকার নাই। আমার উস্তাদ সাহেব তান কিতাবো লেখছইন ফাসিক ফাজির। আর জিগাইলে যে লানত করতাম নি, বলে না, কেউ যদি কইলা এজিদ ইবনে মুয়াবিয়া, তে আরো মুসিবতো পড়ি গেল। লানত গোল্লা শরীফ পীর সাহেবর গেছে কইছিলা, লানত না করিয়া অতবির সালাত সালাম পাঠাও, দরুদ পাঠাও। বয়ান করবা, শিন্নি সকাল সদকা খয়রাত পেশ করি করইন জানি। লেখছইন যে 9 মিলাইয়া পড়া বেহতর, রোজা 9, 10। আল্লাহ তৌফিক এনায়েত করুন। যারা গেছইন গি তারার লাগি এই দিন খাস করি দোয়া করবা, আহলে বয়তর উসিলা লইয়া আল্লায় মায়া করবা। سلطان کربلا کو ہمارا سلام ہو، جانان مصطفیٰ کو ہمارا سلام ہو۔ কল্পনায় হাজার বছর আগে আমরা ফুরাতের তীরে চলে যাই। যে ফুরাত নদী হাজার বছর ধরে পশু পাখিকে পানি সরবরাহ করেছে, সেই ফুরাতের তীরে রহমতে আলম সাল্লামের জানানে মুস্তাফা এক লাশ পড়ে আছে। কি করুণ দৃশ্য! প্রভাত হয়ে গেল, পুবাল হাওয়া পশ্চিম দিকে প্রবাহিত হচ্ছে পাক মদিনার দিকে। হযরত জয়নব, ইয়া মুহাম্মাদা, ওয়া মুহাম্মাদা, হাযা হুসাইনুন বিল আরা। ইয়া রাসূলুল্লাহ, আপনার বেটিদের ফরিয়াদ শুনুন, শুহাদায়ে কারবালা ইনশাআল্লাহ আল্লাহর দরবারে দোয়া করবেন। اللهم صل على بدر التمام. اللهم صل على نور اللهم صل على سيدنا، اللهم صل على سيدنا محمد طب القلوب ودوائها. মওলা, যত মুমিনের অন্তরে আগুন জ্বলতেছে, ঠান্ডা করে দাও। হুজুর পাক وعافية الأبدان وشفائها। আল্লাহ, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায় যার যে বেমার আছে তোমার কুদরতে শিফা। وعافية الأبدان وشفائها ونور الأبصار وضيائها। জীবনে চলার পথ অন্ধকারে আচ্ছন্ন, পাক মদিনার দুয়ার খুলে দাও, আলো দাও, ছায়া দাও, মায়া দাও। ইয়া আল্লাহ, এই দ্বীনর তালিব অকলরে তুমি কবুল ফরমাইও। اللهم إنا نسألك ونتوسل إليك بحبيبك سيد المرسلين إذ أوجب الوسائل إليك। ইয়া আল্লাহ, আমরা হর বেপানাইর মাঝে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলা লইয়া ফরিয়াদ। وأهل بيت حبيبك سيد المرسلين, আহলে বায়ত, খুসুসান শুহাদায়ে কারবালার উসিলা লইয়া আল্লাহ ফরিয়াদ করিয়া। وأصحاب حبيبك سيد المرسلين، كفر عنا الذنوب, সমস্ত জীবনের অপরাধ ক্ষমা করে দাও। আমাদের আপনজন যাদের কবরের উপর দিয়ে এই গহীন রাতে কাঁদিয়া কাঁদিয়া বাতাস প্রবাহিত হচ্ছে, আকাশের তারাগুলি মিটি মিটি সজল নয়নে চেয়ে আছে। ইয়া আল্লাহ, তান্দানরে মাফ করি দেও, সফর আসান। یا رب، ہم فقیروں کو پھر مدینے بلانا۔ এই সব মানুষরে পাক মদিনায় নিও আল্লাহ। তারার দোয়ায় আমরারেও জমিনো খাড়া রাখিয়া নেও। طواف خانہ کعبہ نصیب کرنا۔ ولما تم من حمله أن ينجلي عنه سدى حضرت أمه ليلة مولوده آسية ومريم في نسوة من الحظيرة القدسية وأخذها المخاض فولدته صلى الله عليه وسلم. অনেক হাসপাতালো আছইন, বেমার অবস্থায় ঘরো পড়ি রইছইন, জানাশোনা মানুষ, অনেক মুসিবতর মাঝে। আপনারার দোয়া চাইছইন। আমরার হক অইলো, আলগা বাব বান্ধিছইন ইমাম বুখারী রহমতুল্লাহ, دعاء المسلم على ظهر غائب أخيه, আফরকে দোয়া। এগুর দোয়ার সওয়াব পাইবা। ফিরিস্তায় কইন لك مثله। আর আমরা যারা উপস্থিত আছি, নানান হালত ইয়াকিন করিয়া যে আল্লায় চাইলে আমরারে এক মুহূর্তর মধ্যে নাজাত দিলাইবা। খাস করি মানসিকভাবে যারা সাফার কররা, অউ বেমারটাও বড়, নানান চিন্তা, নানান আইয়া আছে। ইগুলা কি আব্দুল খালিক গজদওয়ানি রহমতুল্লাহ আলাইহি নকশবন্দিয়ার বহুত বড় বুজুর্গ, ফরমাইছইন যে রব্বানা, রব্বানা, রব্বানা পাঁচবার পয়লা পড়ি। তফসিরে মজহরির যে ফায়দা অকল আনছইন, চিন্তার উপর দোয়াই, এর মাঝে একটা অইলো লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। চিন্তা দূর অয় না যদি, তে শান্তি নাই। রিজিকর কুশাদগির লাগি প্রত্যেক দিনও আল্লাহর দরবারো দোয়া করবা। দলাইল খয়রাত যারা পড়ইন, ই আমলটা বাদ দিন না জানি, বহুত বড় আমল। ঈদুল বাবা যারা পড়ইন, ইটা দুনিয়ার না বেচিয়া নিজে নফসে আম্মারা শয়তান থাকি বাঁচবার লাগি কমপক্ষে তিনবার পড়ইন যায়। যারা ঈদুল বার পড়ইন না, আপনে আমল করিলাউক্কা আরো মানষরে, অউ পাগড়ি পাইয়া যাইরা মানষরে, ইটা দোয়ায়ে মসনুনা কেন জানি, 33 আয়াত পড়বার লাগি কইরা, 33। আর রাত্রে আমানার রসুল থাকি শেষ পর্যন্ত কাফাতাহু হাদিস শরীফ অইছে। আয়াতুল কুরসি পড়লে যেটা এটা পড়া লাগে, ইগুলা এক দায়িত্ব, আপনে তো মাদ্রাসাত পড়াইবা। এছাড়াও পারলে সাপ্তাত একদিন কিছু মানষরে জমাইয়া, কুনু লোভ না করিয়া বুলে, "অমুক মেয়ে সিন্নি দিবা", সিন্নি এমনে আইবো। ইটা যেন অয় সিন্নি আয়। পয়লা সূরাগুন ঠিক করাইলা, ফজাইলে নমাজ, তাহারত, অগুলা শিক্ষা দিলা। আর দিনো তো আপনে মাদ্রাসাত পড়িরা, এক বেতনও পাইরা, আর ইটা যেমন আলগা একটা জিনিস থাকে। ই যে মানুষ লইয়া বইছইন, ইতা করলা, বাড়ির কান্দাত অইলে হকলরে লইয়া গিয়া জিয়ারত করিলা। কাগজ আমি আনছি না, যে তিলাওতে কালামর সওয়াব যে গিয়া পৌঁছে, এর মাঝে কুনু সন্দেহ নাই। এখানে ইমাম আহমদ ইবনে হাম্বল হকলেও স্বীকার করছইন, পারা যায়। কেউ কেউ আস্তা এক ইমামর কৌল কইয়া যে কোরআন শরীফ পৌঁছে না। মাশাআল্লাহ, ইটা রাজেহ কৌল, পৌঁছে। ই বিষয়ে জানতে অইলে শরহুস সুদুর ফি আহওয়ালিল মাউতা ওয়াল কুবুর জালালউদ্দিন সুয়ুতী রহমতুল্লাহ পড়লে আমরা বহুত ইলিম অইবো। আল্লায় ই দরসগার যারা জীবিত আছইন, খেদমত কররা, তারারে আল্লায় সেহত তন্দুরুস্তি হায়াত দেউক্কা। আর যারা গেছইন গি, তারারে আল্লায় গরিকে রহমত ফরমাউক্কা। ই দরসগার খেদমতো জাহিরি বাতিনি যত আছইন, সবরে আল্লায় ইমদাদ ফরমাউক্কা। اللهم الحمد لله رب العالمين. আয় আল্লাহ, লাখো শুকর, জমিনো খাড়া রাখিয়া তুমার নেক বান্দা অকলর মাহফিলো আনিয়া হাজির। আমরার তামাম তিলাওয়াতর সওয়াব রসুলে পাক সাল্লামর রুহ মোবারকর হাদিয়া কবুল হোক। যত মুমিন মুমিনাত দুনিয়া ছাড়িয়া গেছইন গি, তান তান রুহর উপরে কবুল হোক। খুসুসান শুহাদায়ে কারবালা, আহলে বাইতুন নবী ইসলামর রুহর উপরে কবুল ফরমাও। আমরার মাই বাবা নাই, অনেক এই মহফিলে ছেলে আছে, গুড়ের কাফন পরিয়ে জানাজা শেষ করে আমরা আমাদের মাই বাবাকে মাটির ঘরে রাখি আসি। দয়ার নজর ফরমাও ইয়া আল্লাহ। মা বাপ ছাড়াও লখতে জিগর অকলরে যারা কবরো নিয়া রাখি আইছইন, আল্লাহ তুমার হাওলা। هب لنا ولهم من مدينة المنورة ريحا طيبة. পাক মদিনার বাতাস প্রবাহিত করো আমাদের উপর, আমাদের যারা চলে গেছেন তাদের উপর। সবরে আল্লাহ ইলমে নাফে এনায়েত ফরমান, দ্বীনি খেদমত করার তৌফিক এনায়েত ফরমান, সহি আকিদার উপরে কায়েম রাখো আল্লাহ, গুমরাহি থেকে হেফাজত ফরমাও। رب ارحمهما كما ربياني صغيرا. ইয়া রাব্বাল আলামিন, আমরার আওলাদর লাগি আমরা ফরিয়াদ করি। بسم الله على أهلي ومالي وولدي. যে যেন সংসার পাতাইছইন, হেফাজত ফরমাও। আমরার আওলাদরে হেফাজত ফরমাও। যে যেন আছে তারে হেফাজত ফরমাও। কঠিন মুসাফিরি অকল আসান করি দেও আল্লাহ। যেদিন গেছে গিয়া চাইতো মনের আবেগে যদি পথ চলি, আল্লাহ তুমার নজরে করম থাকুক, বিপন্ন মানুষের খিদমত করার তৌফিক এনায়েত ফরমাও। হাজার এতিমের দোয়াকে কবুল করো, এই দ্বীনর তালিব অকলর দোয়ারে কবুল ফরমাও। এরারে সহি দ্বীনর খেদমতো লাগাই দেও, সহি আকিদার উপরে রাখিও আল্লাহ। سبحان ربك رب العزة، ربنا تقبل। অনেক বেমারি অকলে দোয়া চাইছইন, আমরা ফরিয়াদ করি আর শিফা এনায়েত ফরমাও। এই মাহফিলটা কবুল আর মঞ্জুর ফরমাও। وصلى الله عليه وسلم. اللهم ارزقنا لقاء سيد المرسلين. ইয়া আল্লাহ, আমরা সবরে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দিদার নসিব করো, সুন্নতর উপরে আমল করার তৌফিক দাও, জাহিরি বাতিনি দুশমন থাকি হেফাজত করো। হযরত শাহজালাল রহমতুল্লাহ আলাইহির জমিন ও এই দরসগাহ, তান ফয়ুজাতরে আমরার উপরে জারি করি দেও। আমিন।